အားလုံးပဲမင်္ဂလာပါရှင်။ရွှေကြလေးချန်နယ်ကနေပြီးတော့ပြန်လည်ကြိုဆိုလိုက်ပါတယ်။ဒီနေ့မှာတော့ဆရာမောင်မိုင်းညွတ်ချောင်းဦးရေးသားထားတဲ့ထူးဆန်းသောအမေအိုဆိုတဲ့ဝိတုတ္တဇလန်လေးကိုအစအဆုံးတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်။ဇလန်လေးမစတင်ခင်မှာ channel လေးကို like and subscribe လုပ်ပြီးတော့ဘေးနားက notify bell လေးကိုနှိပ်သွားပေးဖို့တောင်းဆိုပါတယ်ရှင်။ထူးဆန်းသောအမေအို။အမေအိုဟာအထက်တန်းဂိုင်းဝင်တူဖြစ်နိုင်တယ်လို့အောက်လန်းပညာသည်ရွာသူတယောက်လည်းဖြစ်နိုင်နေ။ဒါပေမဲ့အမေအိုနဲ့ပတ်သက်ပြီးဘလိုဝေဖန်ချက်ထင်မြင်ယူဆချက်ကိုမှကိုမောင်မောင်တိတိကျကျမပြောနိုင်ဘူး။ဘလိုပဲဖြစ်ဖြစ်သူလက်တွေကြုံခဲ့ရတဲ့ထူးထူးဆန်းဆန်းအဖြစ်အပျက်တွေကြောင့်ထူးဆန်းတဲ့အမေအိုဆိုတာကိုတော့ကိုမောင်မောင်လုံးဝယုံကြည်လက်ခံလိုက်မိပါတော့တယ်။တနောင်းကုန်းကိုခရီးထွက်ခြင်း။ကိုမောင်မောင်ရေဒုက္ခပြီးတဲ့တော့မအောင်မိပါနဲ့။အရေးတကြီးအကူအညီတစ်ခုလောက်တောင်းချင်လို့ဗျ။2015ရဲ့ဇန်နဝါရီပထမပတ်ထဲမှာကိုမောင်မောင်အိမ်ကိုကိုဝင်းထွန်းဆိုင်ကနေရောက်လာတယ်။ကိုဝင်းထွန်းဆိုတာကကားစည်းမုတ်လုပ်ငန်းလုပ်ကိုင်နေတဲ့သူ။ကိုမောင်မောင်ကကားပစ္စည်းရောင်းသူ၊တွင်ခုံလုပ်ငန်းလည်းရှိတယ်။ဆက်နွယ်နေတဲ့လုပ်ငန်းတဘာဝကြောင့်ကိုင်းကျုံမီကျုံကိုင်းမီစီပွားဘက်တွေ။ဒါကြောင့်ပြောမနာဆိုမနာရင်းနှီးခင်မင်းနဲ့ဆက်ဆံရှိသူတွေဖြစ်တယ်။ဒုက္ခပေးတယ်မအောင်မိပါဘူးကိုဝင်းထွန်းရ။ဘာကူညီရမလဲတာပြောစမ်းမ။ကျုပ်ကအကူအညီပေးချင်လို့စောင့်နေရ။ကိုမောင်မောင်ကိုဝင်းထွန်းကိုပြောလိုက်တယ်။ဒီလိုဗျလာမယ့်တနင်္ဂနွေမှာကျွန်တော်တပည့်လေးတရားမင်္ဂလာဆောင်ရှိရဲအဲ့ဒါကားအကူညီလေးတောင်းချင်လို့ဩဒါလေးများယူသွားလေကိုဝင်ထွန်းရဲ့တိုက်တယ်လို့သာတော့စီပါအပြည့်ဖြည့်ထားပေးလိုက်မယ်နေအောင်ကိုမမောင်ရဲ့ကားတွေမဟုတ်ဘူးခင်ဗျားပါလိုက်ရမှာရရတယ်ဗျကျုပ်ပါလိုက်မယ်ကျေးဇူးပဲကိုမမောင်ရေခင်ဗျားကရက်ွက်ထဲမှာလဲရမီရက်ဖတာရင်နိုင်ပရဟိတအဖွဲ့မှာလဲဦးဆောင်တဲ့သူဆိုတော့ပြောတတ်ဆိုတတ်တယ်ဒါကြောင့်ခေါ်ရတာပါဖြစ်တယ်ကိုဝင်းထွန်းမပူနဲ့ဒါထက်မင်္ဂလာဆောင်ကဘယ်မှာလုံမှာလဲထဏောင်းကုန်းနဲ့ရွှေဘိုနယ်ကအရွာလေးတွေ့ရပေါ့မန္တလေးမှာပဲထင်ပြီးတက်တက်ကြွကြွကူညီချင်နေတဲ့ကိုမမောင်တယောက်စက္ကန့်ပိုင်းလောက်တော့စဉ်းစားသွားတယ်ဒါပေမဲ့ချက်ချင်းပဲရတယ်ကိုဝင်းထွန်းခင်ဗျားနဲ့ပတ်သက်နေမှာတော့ဘယ်ပဲဖြစ်ဖြစ်လိုက်မယ်ဗျာကျေးဇူးပဲကိုမမောင်စနေနေ့မနေ့ပိုင်းခင်ဗျားအိမ်ကိုကျွန်တော်တို့လာခဲ့မယ်မနေ့စောစောထွက်ရင်ထဏောင်းကုန်းကိုညနေဆောင်ရင်ရောက်ပြီဗျာနောက်နေ့မင်္ဂလာအခမ်းအနားပြီးလို့ညနေပိုင်းမှမင်းလေးကိုပြန်လာကြမယ်လေ။ရပြီကိုဝင်းထွန်းရေစနေနေ့မနေ့မှာကျွန်တော်ဘက်ကအားလုံးအဆင်သင့်ဖြစ်နေရမယ်။ဇကားပြောပြီးတော့ကိုဝင်းထွန်းပြန်သွားတယ်။ကိုမောင်မောင်တပည့်ပြည့်သူဝင်းကိုကိုခေါ်တယ်။စနေနေ့ခရီးဝေးသွားစရာရှိတဲ့အတွက်ကားကိုအဆင်သင့်ဖြစ်အောင်ပြင်ဆင်ထားဖို့ခိုင်းနေ။ဒီလိုနဲ့စနေနေ့မနေ့ခင်းကိုရောက်လာတယ်။မနေ့လင်းအားကြီးပြီး9နာရီထိုးချိန်မှာကိုမောင်မောင်အဝတ်စားလဲပြီးတော့အဆင်သင့်ဖြစ်နေပြီ။ကားကိုလေစီရေလေဝိုင်ပြည့်အောင်ဖြည့်ဆည်းပြီးတော့အိမ်ရှိမှာအသင်းရထားပြီးပြီ။9နိုင်ခွဲတိတိမှာကိုဝင်းထွန်းနဲ့သူ့အဖွဲ့ကြီးရောက်လာတယ်။ကိုဝင်းထွန်းမှာစုစုပေါင်း600။ကိုဝင်းထွန်းကသတို့သားကောင်းလေးနဲ့မိတ်ဆက်ပြီးတယ်။သတို့သားနှစ်မိကမောင်စောလွင်ဦးတဲ့အသက်20လောက်ရှိပြီ။မြို့တစ်ဘက်မှာနေတယ်။ကိုဝင်းထွန်းစီမှာစေးမုံအလုလာလို့ရင်သူ့ကောင်မလေးနဲ့တွေ့အောင်။သူ့ကောင်မလေးနာမည်ကဝင်းဝင်းမြင့်နဲ့ရွှေဘိုနဲ့ထထောင်းကုန်းရွာလေးကမန္တလေးစက်မှုဆောင်ကစက်ယုံတယုံမှာအလုလာလုပ်ရင်းနဲ့ဇော်လင်ဦးနဲ့ဆုံမိကြတာမင်္ဂလာကိစ္စနဲ့ပတ်သက်ပြီးတော့ဇော်လင်ဦးတို့ဘက်ကသူတို့သမီးဝင်းဝင်းမြင့်တို့ဘက်ကိုမှုပုံပေးလိုက်တယ်သူတို့သမီးဘက်ကစိတ်တိုင်းကျလုပ်ပါလို့လေသဘောတူကွင်ပြုလိုက်တယ်သူတို့သားရဲ့မိဘနဲ့ဆွေမျိုးသားချင်းတချို့ကတော့လွန်ခဲ့တဲ့၄-၅ရက်ကလေးကတနင်္ဂနွေကိုကျွတ်သွားနေပြီသူတို့သားကသူ့ဆရာဝင်းထွန်းကိုစောင့်ပြီးတော့အတူသွားတာဖြစ်တယ်မင်္ဂလာဆောင်ကိုလိုက်လာကြတဲ့ကျန်တဲ့လူလေးယောက်ကလည်းကိုဝင်းထွန်းရဲ့တပည့်တွေကြီးပဲသူတို့လည်းသူတို့သားနဲ့လောက်ပေါ်ကိုင်းပဲတငယ်ချင်းတွေကားပေါ်မှာကိုမောင်မောင်ကိုဝင်းထွန်းသူတို့သားဇော်လင်ဦးနဲ့တခြားသူ၄ယောက်စုစုပေါင်း9ယောက်ရှိတယ်။ကိုမောင်မောင်ကဒရိုက်ဘာထိုင်ကုန်မှာဝင်ထိုင်လိုက်တယ်ကိုတိုင်မောင်းမယ်သူ့ဘေးမှာတော့ကိုဝင်းထွန်းထိုင်နေကျန်တဲ့9ယောက်ကလိုက်ထရက်နောက်ခံမှာယူရီးယားဖျက်ခင်းပြီးတော့ထိုင်ကြတယ်။အားလုံးအဆင်သင့်ဖြစ်နေပြီးကားထွက်ဖို့ပဲကြံတော့တယ်ကားဆက်မနိုးခင်မှာကိုမောင်မောင်ကယတနာ၃ပါးနဲ့မိဘဆရာတွေကိုလက်အုပ်ချီမိုးပြီးတော့ကတ်တော်တယ်။အနန္တောအနန္တ၅ပါးခုံကျေးစုတော်ကြောင့်တွားလန်းတာလို့လာလန်းဖြောင်းပါစေ။ဘေးဒုက္ခအန္တရာယ်အပေါင်းမှကင်းဝေးရပါလို့ဤလို့ဆုတောင်းနေ။ပြီးမှကားဆက်နှိုးတယ်။အဲ့ဒီချိန်မှာပဲကားပစ္စည်းဝယ်နေကြနေကဖောက်တဲ့တယောက်ရောက်လာတယ်။ကိုမောင်မောင်ဆက်နှိုးထားတာကိုတော့ပြန်ပိတ်ပြီးတော့ဖောက်တဲ့နဲ့စကားခဏပြောတယ်။အယောင်းဝဲကိစ္စအတွေ့ဝင်းကိုနဲ့အပ်ပေးတယ်။ပေါတဲ့ကအရင်တစ်ခါကကြံသွားတဲ့ငွေ9သိန်းခွဲကိုကိုမောင်မောင်ကိုပေးတယ်။ခရီးထွက်မဲ့ဆက်ဆဲမို့ကိုမောင်မောင်ကငွေတွေကိုအိမ်မော်တက်ပြီးတော့မသိမ်းတော့ဘူး။ခရီးသွားတဲ့အခါငွေများများပါလေကောင်းလီပဲလို့တွေးပြီးကားဒက်ဘုတ်ထဲမှာထည့်
ပြီးတော့ကားဆက်နှုတ်ပြီးထွက်လာခဲ့ကြတယ်။မန္တလေးအမရပူရအီယာရီတတာပြီးတော့စကိုင်းလမ်ကမကြာခဏဆိုတယ်လို့တောင်းနေကြလဲမောင်းနေကြလဲမို့ကိုမမအတွက်ခက်ခဲမရှိဘူး။စကိုင်းလုံးပြီးအုံတော်အရှောင်းမှာလမ်ကနှစ်ခုခွဲသွားတယ်။တလမ်ကမြင်းမှုချောင်းဦးမုံရလဲနောက်တလမ်ကရွှေဘူရှေဦးမုံရလဲ။အုံတော်လမ်းဆောင်ကစားတောက်ကြီးဝင်တဲ့စီကနေရင် သူတို့အဖွဲ့စံကြီးတဆန်ရှိမှာကားရက်ပြီးတော့ထမင်းစားကြတယ်။စားတောက်ပြီးတော့ဆက်ထွက်တယ်။ရွှေဘူကိုတော်တော်ကြီးကြော်မိမှထဏန်းကုန်းလမ်းခွဲကိုတွေ့ရတယ်။အဲ့ဒီလမ်းခွဲအတိုင်းဆက်မောင်းလာခဲ့ပြန်တယ်။လမ်းကကြေးရွာနဲ့လမ်းမကြီးကိုဆက်သွဲထားတဲ့မိသားလမ်းမို့နည်းနည်းကျန်နေ။လမ်းခွဲအတိုင်းလေးငါးမိုင်လောက်လိုက်လာပြီးမှထဏန်းကုန်းရွာကိုရောက်တယ်။ရွာဝင်ကလေးကတဒုံဒုံထုနေတဲ့စောင်
ตัวใหญ่ตีมิสูบอหน้าเดือดสูนัยเงี้ยกูมองมองก็กางเกงกับตะขามันนี่กูเจนี่ต่อชาเร่ปีเมย์ลูเดชูก้าสั่งจูนี่เลยไอ้ที่มาตัวตัวมีวิ่งวิ่งใหญ่เลยไปตัวตัวมีลังก้าจีว่าตัวปีเมย์มันนี่มาอันนี้จ้าลูเซียนเจียเปลี่ยนใจเลยเอาไว้สาวิตากาเลยมันนี่ตัวเรือลูเซียนเจียลีเนี่ยล่ะเวทเดย์อัตตาเล่พิวเร่ตัวใหญ่ตีมิสูบอหน้าเดือดสูนัยเงี้ย กูมองมองก็กางเกงกับตะขามันนี่กูเจนี่ต่อชาเร่ปีมาเอาไว้สาวเอี่ยบีเอ็มวัดใจกูมองมองนู้กูมิงลาสังเอเนตเชนจอกาเปลี่ยนดาวเอ็นจีมาหน้าเอี่ยเด็กขบูนี่อาชาปีไทยไอ้ดิเอ็มมากูมองมองนู้ชาวยากาเอเดตัดดูตาลังโซเลนอุกาโรมิงลาสังมาเบเอเดกูมองมองนู้เลยเอเดตาพิวราบังแต่ยาลงเอลูมิเอา ต่อยอดตบว่าอาจารย์น้าเสนาเล่าที่สังเบากาตเชนวีถดดงดงพูนจาเร่แต่เชนพูนนารีเลชัดด้วยว่าแต่น้าเชนกาลาดารีกาลาตมีวีแม่เด็กกูชาวไรกาลาโอเกสูจาเร่แต่กลางเนตุเป็นไปไหนไหนแทนไกรจ้าจ้าสุนัยเนตุนิยาตงยาลักปาบีเมอัญญาสุการอแต่ดีแต่เจ้าเนสีเมกัยหัวเมกัยสีเบียสยาคังสุนีจาเร่น้าเนนายเบียนนัชลามาตีเนตีโรมานาดูกาเยาดาเล่แต่ตายาตัวเร่ ทวีแม่มันแน่มามิงลาเวลาเรเอเบรเตโกเอแข็งจีเมบุเชจ่าเปียวจามเออควาเรชาวลาจาเบียนิสูสูเนียนเนเชจ่าเปียวจาเรพลูเบพีพีอะไรใครแต่งลีมาโรขยี้เป็นลายเชนจาโกมามาโนอควาเอเบียวตัวจาเรทวีแม่ตีมจ่าไลบุแม่เนลีนายดีดีเชมาสังเบากาอคาราบีตเชนวีท้าพินาจาเอียกาหนูจายาเบียนิอะไรนามาโรเลิกกันกูนีตุรีอจุยอเมริกาวันจ่าตุรีอชูอชูชาวลาเร สร้างเบาแต่ลูแต่สู้แต่รีเน่ยังใส่หน้าเทยังใส่เพลายที่ลูเน่แม่เน่มือตาอันลิงชาวลาโรมองจอลเวนอุเน่แม่วงเวียนใหญ่หนุ่ยมิงลานิตินฮิตังโกซาเดงพันเลไลเดกูมองมองก้าเชื่อว่าจะมาไบรท์จะอพยพกังสังเดียวเพลูถ้านางงงใจฉันจะเลี้ยวฉันจะเลี้ยวจะโดนตบจามีเอชัวตุชัวตารีเอเชนยิ่งยอดากูตรีไอมิงลาสังมาว่าตากูป้าเน่มาไม่ชอบไปพียงจุดเอง เห็นยันวิกาเอเชนโตเอเงียนโจเห็นจูเน่ชาวมารอเอเชนจามยินเน่คงเดนเน่เอแข็งจุยมวยบังแต่จะเปลี่ยวเดือดตัวเองก็แต่ยินเล่นยินเน่เชื่อเปลี่ยวใจเอจุยมวยจางวันจ่ายตัวเองก็เลยเอเดรีเป็นเล่าไปสู้เปลี่ยวมีจ่าละจ่าละตัวเราจะมาเล่นเฮียสังเวียใจเอจูเรตุนี่อาชาชาปีตุทำไมไล่ตุเห็นไล่ตุพามาลุลีเต็มชีบุทำไมซาปิลุเอเดทายเล่และสิแม่นี่ยามาชีเซบยากาเอเชนเด และตัวปัวเรโกมีผู้ใจเป็นเด็กกาลาตมิลิกาเอเซนเดทูจาราคามิงลาสังมาคลีเดียนเฮียเปตุยายท่านเองเป็นแต่ปีชัวก็กาลาตาคังโกมังมังมีที่ไรเดทีว่ามาก็สิ่งที่ถูกทาราบยาในยินเนมิงลาสังส่วนใหญ่จะเองเดียวไปลายาเมลูบูคอมลายาบูคลีคอมลายาบูลูบูบาลายเองคลีคอลายเองแต่ยังแข็งยาเร่จะยาวสันในยาวสันลายคลีกาลูจีเรมาอาเลลูและเพื่อนวินเนลลาราทามิวส่วนน้อยชาเร่ อันลูแดนส่วนน้อเอ็นชีลูกงลาซาลูยาเร่จ้าเล่พี่เฮียบีรอเพย์มาบ่ะเพย์สานเอชีบีเพย์เดอลูส่วนเล่ตัวลูไม่ยาบูจ้าก้าใกล้กันเช่นวีมะกงเต็นามะกงยาอ๋อมันนี่นายาอ๋อลูทาร์เอซีแกมานาบีและเพื่อนวีอันลูเวกึ่งเวรีโกเล่ไม่เท่มันนี่ยาเทียเร่อันเนซงเทบุนงโกขี้กาลาเชนียาแต่แม่ปีทาร์เอแต่แม่ทาร์เอนงเทมันนี่ยาวยาเจียนอ๋อใจตะลังยาลูยาเร่ที่ลูซีแกนแต่แม่ทาร์เอด้วย พลูกิสามยูมามสูกงจ้างเหวี่ยงเปียยาเลยลิถ้าจ้างตายีเว็บเพี้ยเพี้ยนายีเว็บเพี้ยเพี้ยเจนดาวดินเดลลงไหนจาราบอกูนี่เล่ากันเป็นแม่เพื่อริกาเลยตู้เพื่อนเนี่ยตู้เพื่อทารอลูลีดีไม่เชื่อกูนี่ปีไหนเนี่ยลิ
ตัวอย่างเดียวเพื่อเป็นเมื่อสิ่งเหล่านี้มุ่งเน้นไม่มีจัตุจัตตาริโปไม่มีสังสารลุ่ยเสียชิมุปราหิตาหนึ่งลงตาริโกโกมามองอาจารย์อัตุยมีบารีที่ลุ่นเน้มิงลาเขานาคาในเลสันนัยมาปีสองตัวรีปีสองปีสุราเนลีมิงลาแมนเดโกพิจารณาเนี่ยงานยันทายปีสิริโกเปลี่ยนบูจานีกายการเชนวีน่าเสียมาเต็มบูชัตุจัตตาริกาอภิสิสังเวจารีนั่นเองไปแล้วมามิงลาเกิดสาววะปีสองเน กูมามองโน้ตเพื่อเลยเปลี่ยนบูเปลี่ยนเสียนใจมาเปลี่ยนเกณฑ์นายวัลลุมากูมามองกาสิโกเซนอะไรกายจะมาอีกสิสิเลยที่รู้สิสิยังกาทัชบูเดทเทตไทยวิ่งหาติงกูตัดที่ยาไลเดอะไรเนี่ยตัวทัชบูกูพูดจีเลยเออตัวเองแม่นาฬิกาทุลักกันนี่พักเดียวชาวลาบีไปเลยเปอร์เซนเอ็มมาเต็งเก็บไปชูลาเกล้าทัชบูเดทเทตากูตุ้งกางกางไม่มีเลยเออริปเซนไม่ชีรบู แต่ส่วนที่เอาเยอะและเช่นมีตาบีสุราตัวน้าเลยไรเดอะไรใช่ไหมตัวอันนี้กูวิ่งทุ่งชาวไร่เนี่ยน่ะอันนี้ถ้าทำยูทูจานี่กูมามองกูพาพี่ลุเล่ลุไม่ไรเดกูวิ่งทุ่งเอ๋ทัชบุ๊กเดทเทตไทยหุ่นไม่ชีรบุพี่มาพี่ยาลีกูมามองยาที่กูลากันนี่มาขมยังไม่สุดเดียวลาบีเรื่องหุ่นทัชบุ๊กเดทไทยได้จะนอนเล่ตีเอ๋ลีจะนอนรู้เพื่อการลูลาแต่มาโมโหชาวไร่เด็กก็เที่ยวยำยาชุดด้วยละเส้นสามนี่วันนี้กูวิ่งทุ่งยา เมื่อกาเลงหาดึงกันเลยปะเอาสับยางให้ยายยาวไปนาบีชาวดารีเดมกังตัวอยากกูตีขาใช้เทียนยองไหมที่กิสาด้วยเสียงมังมาพี่เนี่ยเสียงเทียนเลยไม่ทันเนี่ยเดี๋ยวเลยไม่เดี๋ยวในรอบยาก็มามองกาก็วิ่งดวงหัวจู่จังเส้นยาบีเสียงเทียนไม่ทันบุเดียวไรเดก็วิ่งทงเลยเสียงมังไปไหมพามันเดียวรอบุก็มามองอันนี้เนี่ยเลยทิ้งไว้แล้วก็ตีบีมันเดียวปลาเราด่าโมแกอาจารย์ที่อาลูเบนให้ลงตัวไหนเดพี่ตนากาที่ลังเนี่ยปีตัวไร ถ้าก้ากูมามองเหยียดเทมิญจะบังแม่นอนพี่ตนากามาปีตัวบุแม่จ้าเกี่ยมาเปแอเจแอเจมันยิ่งเว็บเพลายแต่รู้ตาโซเรนอูชัวมาเจนยิ่งตาจ้ากูมามองนู่นเท่าอยากไปการเนี่ยเป็นอะไรจ้าเลยชัวก้าทรัพย์งามไม่ได้เล่าไปใช่ไหมตัวก้าใช่ไหมเท่าดีทารีกันฮารีหรืออย่างนั้นเสียแล้วแล้วไปบีโอเช่นนี้ก็ตัวใจใหญ่หรือเท่ากับเจ้าก้าเปล่าเลยเด็กขมยาเราที่ว่าก้าเปล่าเราไม่ใช่ดิบุที่เล่าที่สู้ๆว่าพี่ตัวละ ก้าวเนี่ยอันนี้ทำมาหกผู้รู้กูมามาด้วยมีเลยทวีเม่ที่เอชนี่ก็ตัวรู้กูทุ่งเสน่ห์เอเมโอเนี่ยด้วยกุญยาอ่างแผ่นดินไรเดสุราโรนางมากูมามาด้วยมีตัวเก็บไว้กูมามาโนอุ้งทุ่งอารมณ์กูเสียงเอาเชฟไปมีตัวพี่เด็ดด้วยจังไม่มาเลยจะน้อยว่าตัวยาดารีเหยียบจักรกูมามาโนกูเชื่อพี่จะลืมเขาเปล่าชัวกูลาเร่เอเดรีเป็นเสียงเจ้าตัวเลยเป็นเสียงเวียนเลดเดียกันมาปอบไปเปลี่ยนตัวเองชัวดารีเลยชูนายเนี่ยรู้ที่จะไหม ชาติอีกาเลยจ้าเม่ตาจังเป็นเสียงเจ้าเด็กกิสาเช่นเช่นเล่นพอเท่าปีรอมาเตียนเจ้าบุตรจามียาจินพี่บาร์เอจะน้อยชาติเรื่องน่าชื่นเลยขึ้นรู้สิจิมาร์เอกูมามองนู่นช่างดีละถ้านางงูชาติกาเอาโชยมือชาลูจีเอมาบังชาอัตว์มาชาดันเนสเซล่าเท่าดาริกูสีกันบีโอตุลูกากูดาริลูกเทกาเตียวกาเป็นเสียงเจ้าเด็กกิสาเช่นเช่นเล่นพี่เป็ดเปียนตัวเองชาติอีกาจ้าเลยตาจังยังไม่มาพิวนายมือเปียวเลยกูมามองนู่นกาเล กิสามชีบูยาเร่ชาดารีอยู่เรือเลยไม่อยู่สาเร่จังเปลี่ยนเปลี่ยนทวีเม่ตัวก็เป็นลูกพี่เปียวไม่ใช่บูชาดารีก็เสียตัวเป็นมาเปียบูชาลูจีเอ็นนายเปียวเชื่อมือเปียวเลยตัวก็กูเต้นใจเปลี่ยนเลยกันบีชาลูจีเอ็นกูขอลาใจตัวใส่ตัวนี้แมนตีลูชาลูจีก็ช่างพี่เนตเตนี่มาหาบูอุลีจะนอรูก็ดีว่าตาเดียวอยู่เรือเลยไม่เปียวบ่าวเทเลไม่ถิ่นบูเจ้าเดือดดูการังพามันพี่ดากู เด็ดนากูไม่จีจีอ่อนลงในตัวพี่นี่เลยถ้าก็รู้อุ้มมองนูเปล่ากับอามีนี่จะนอรู้เปล่ากับอามีนจ้ารู้ชัวร์ได้ขาดใจเลยลูกที่นี่ถ้าจังเช่นเช่นนี้พี่เสียจะเนตบัวบ้ากันเข้าบีบยาถ้าสุเลก็ได้ปวดเท้าเลยจะนอนเวงหาตีนเปล่าตัวเลยยังก็ตั้งยาลงแม่แน่จ้ารู้เลยจะได้กินลงมิงลาจังเอชิมาเฮียไทยเป็นจริงเลยกับเจ้าหนี้แม่ไม่ติวยันได้ไปจะมาตียาละอภิกรอดทาร์เบอุลีปลุกเลิกไปไหนเลย กูมองเลยสิ่งที่ฉันปะปองเนี่ยเปล่าเลยเด้กูมองเนี่ยปลาอะไรตัวเองกูย่อไม่มีอันเป็นวิลล่าชาลูจีก็ไม่เอ๋ฮะจะนอนไปตัวมันไม่บูไม่เห็นตะโคลุสุดเสียตัวพี่นี่มาบ่ถ้าจำไปตัวมันไม่เอ็มเลยบูจะนอนในอุดปลาอะไรตัวเองกูย่อชาตัวยาดารีกูย่อไปตัวกูมันไม่สุดเสียบูจะนอนเสนากาที่กิสากูที่มาไปเชลัยมาพิสระหุ่นเลี้ยเปล่าดันเลยขี้เป็นมาแค่ไหนกูบ่ากูมองมองจะกากูชาลูจีก็กางเดชเสียนี่น่าทางเลย เขาบอกเลยอุ้มมามองเปล่าจะนอนตะโบ๊ะบอกว่าเลยที่เราใส่น้ำเชฟพี่นี่ได้กูไปอ่านหลับบ้าบีแค่นี้ละก็
တရခဲမပေါ်ရင်ကျွန်တော်တို့ရွာမှာပျောက်တဲ့အတွက်ရွာတိတ်ခါကြမှာကိုတရွာလုံးကစိုးရိမ်နေတာပဲဒါဆိုရင်လေတရခဲပေါ်အမြန်တာဖောက်ထုတ်ပြီးတော့ဗျာဘယ်လိုမှရှင်းပြလို့မရတဲ့အဆုံးမှာကိုမောင်မောင်ကစိတ်ပြက်လက်ပြက်နဲ့ပြောလိုက်တယ်လူတယောက်ကိုတခိုးလို့ဆွဆွဲဖို့ကိစ္စကတော်တော်ခက်ခဲတဲ့ကိစ္စဘယ်တခိုးကမှလဲသူ့ခိုးပါလေလို့ဟုတ်ခမမဟုတ်ဘူးဥစ္စာပြငရဲ့ရောက်မဲ့က
ရှိလဲနောက်ကြနေပြီဖလုမတက်ကဲမပေါ်နိုင်ဘူးတယောက်တည်းငွေလဲပြန်မရနိုင်တော့ဘူးလို့ကိုမမောင်စိတ်တုံချထားပြီးပြီရွာလူကြီးအိမ်ကစပွဲတရားမှာကိုမမောင်တို့အဖွဲထိုင်နေရတယ်မြန်နေချင်းဆိုင်တရားခုံမှာတော့ရွာလူကြီးကလာတာကောင်းနဲ့သူတို့သမီးရဲ့ဖခင်ထိုင်နေရင်ရွာသားတွေကတော့ပက်ပက်လေးကနေရှက်ပြီးတော့နားထောင်နေကြတယ် အတွေ့အကြုံစီနဲ့တွေ့တော့နေကြတဲ့အတွေ့စကားဝိုင်းကအတန်းကြောင့်တိတ်ဆိတ်သွားတယ်။ဥမမောင်ရဲ့ငွေကိုဘယ်သူယူတယ်ဆိုတာဖော်ထုတ်ချင်မှဖော်ထုတ်နိုင်မယ်။အတေးကကကျွန်တော်တို့ရွာသားတွေပေါ်မှာတန်တရားကင်ပြီးပါပြီ။ကျွန်တော်စကားတွေကပြောပါတယ်ဗျာ။ရွာသူရွာသားတွေပေါ်မှာတန်တရားမရှိပါဘူးဆိုတာကို။ဒါကတော့ဥမမောင်အနေနဲ့ကိစ္စမမြန်ပြန်ပြောတဲ့စကားပါ။မိုးကလည်းအရင်ချုပ်နေပြီဗျာ
Yoni Sunny no Muda Lindame, Umamanu Piemma Mahobu, Gaysa Mimian Shindwa, Shua Nau Banga, and May Ozi Kodai Magamula. Kalada Ganga, Yalutigo Puri, Shaludimina went in Dari. Eh, Gangwa. The said Temabe, Kumamanugo, Umamanuga, Mudari Sura, Yonji Shibamara Madibu, Tanarujama, Tuzan and Mayo Dalshi. Duga Alamu Thee, Dugo Peluluma Lelunalu Mishabu. ไอ้หลุเปล่าไล่เด้ไอ้นางมาတော့กุมมามောင်တို့အုပ်စုနဲ့ရွာလူကြီးတွေဖွဲ့ဟာလက်နဲ့တံမီကိုစင်းနဲ့ရွာလေလမ်းအတိုင်းအနောက်ပိုင်းကိုလမ်းလျှောက်လာခဲ့ကြတယ်သူတို့နောက်မှာတော့ဒုတ်တီထားရဲ့ကင်ထားတဲ့လူအုပ်ကြီးကဝိုင်းလို့ရှင်လို့ရှိနေတယ်သူတို့လာမှာကိုကြိုတင်ပြီးသိနေတဲ့အလားသူစံနဲ့အမေဦးဟာသူ့ချံဘဝကနေကြိုလင်းနေတာကိုကုမမောင်တန်တော်တွေ့လိုက်ရတယ်ကုမမောင်ကသူ့ရဲ့တန်တော်
ถ้าเจ้าเนี่ยได้เบี้ยอธิบายได้ก็เว้นทั้งเลยตัวเราเป็นอันอ่อนในปงชายเขาเด็กกูมามองจะนอนรู้ละมาจูเรียนวิโอติเนี่ยปงไปทุลอดทุ่งเนี่ยเบี้ยเนาะก็เว้นทั้งกาตีดูลีแต่เนี่ยกูมามองกูเบี้ยเลยเอเมอุกาตัวเต็มที่เนี่ยบีเต็มที่เสร็จจะลาบีโลกูมามองแค่เมื่อไรเดเอเมอุกาเอเชียปุบุเป็นปัปปาลีข้ากงเนี่ยบี นาเบลเลก้าตั้งวิธีทางกูทักกันทับอยู่เบเบลเลก้าแม่มีอินเตอร์ลงกูเหี้ยกันบีตัวกูจูนี่มีอย่างจังเอเมอุยมยันนาพิมบอกก็ช่วงด้วยจังนี่อาจจะจังลิลิตรีกูมีนี่ยัยเอเมอุยมยันนากูจีนเอาแต่ทุ่งจ้าเจ็ดคู่กูกูมามองดูไหลพี่นี่เอเมอุยมยันโลเฮ้ยเอเมอุยมยันโลนี่แต่เงี้ยเด็กกังยมยันโลนี่โลสู้ๆเย่ๆต้องเปลี่ยนบีโอจะเล่เล่ช่างนี่ทันนี่ สิ่งของอาป้าว่าชีวิตยันลงนี่ลูกคุณมามองตั้งแม่มีเลยลาจ้าลาจ้าเอเมอุก้าตัวใหญ่แต่ติดติดสุดๆเนี่ยจุ้ยปีโร่กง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 เนี่ยเชื่อกันอีอุสังบีเอเนกุขอตัวเลยเอเมอุยเองก้าอันยาจีเลม่าอันยาส่งตัวใหญ่เต็มที่ใส่เอ็มยูบังที่ยังกับบีว่าแกมูทายเขายังแกมารอสเวตลงชีสเวตจะเพิ่มมาแต่ยังคงชินในลงชาไทยมองแม่นี่แค่เนี่ยมา แม่เอ็มมี่อันนี้ยังก้าน้องว่าไม่ใช่หัวตัววัดดาบชาจานี่เอ็มมี่องค์ยี่มิงลาจังนั่นเองมิวก้าเอเดรียเป็นแสนเจ้าลูกกูยี่ปีบ่าวแต่ยังคงมาทำมียานี่ชาลูจิก้าเอ็มมี่อุกูเปียวไรเดเอ็มมี่อุก้าตรงตรงจีเน่ขังอุตส่าห์เซนเนี่ยนี่เปียวดากาเป็นลูกเปียวดาเลยเอ็มมี่อุก้าตัวแต่สุสุลีเนี่ยมีเลยกูมามองก้าแม่นาฬิกาทุลากันนี่เผาเตะยังหุยลาปีดากาเอซ่ากูเชนดีเพียบยานี่ราส่งเปียวเปียไรเด กูมามองสกาสมาเอเมอุก้าอบอกูมอจีเดนกาเลตตุตุยชูสุรีเอเมอุยูสุอายุพิวนิสมาลูอาลงหาภาษากรรมเปียวเวตเตซีนิจัยเอเมอุภาษาลงเลสราโกเซวินเดซานะซังจีนิจัยอาการตะแคงลงนี้แต่ลงนี้ราก้าเท้าช้าเสียกาวเนลูกูมามองเอเซเทมาตุยเนมีสังอาไม่เนไม่เนนเสลาอาจามาเอเมอุก้าตุยยูสุมุกุอสงตาไลเด กาบอกปลาเลตตัวอารมณ์เอามาไม่ได้ยัดใจเอ็มเมอุยเอตันกาเตเตสุสุลีบีเมแค่ท่านี้อ๋อสารเลมูมูชีเน่ที่ว่าดาตบ้าป้าเอ็มเมอุกูเวนบูบิโอเอ็มเมอินบินี่ปงตระมีอพินี้
กูมามากูวิ่งตรงกูเลยจีไรเดน้าบีแต่ยาบอกกับเซนบีไม่ใจเสียไปเองเอเมโอซีใครเนี่ยตายก้าวไปลายตุรีอาโลแต่สิบอยู่เสียไปไรเดข้ากูนี่เอเมโอฮะจังวิ่งกูจะเท่าเท่าทับีตุรุมยันนารีกูจะยาวชิ้นสี่สิบเจ็ดไรจีเดแต่ยาวเจนี่กูมามองเอโอตัวเองนั่นเลยพิมพ์ตัวเองเฮ้ยตุรุยันนี่เทม่าช่วยกูลารุงกับอาตูปลาลายตุรุตาโซลิมพบาเดบุ กูมามองเป็นเสียงเจ้าเดียวจังพี่สิงห์กันเลยลูกคนนี้อยากไปจังเทมเปียวไม่บุถ้าจังเลยเอ็งเอาตัวรับพี่เดย์จะคุยอะไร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 เอ็งเอาตัวรับพี่เดย์จ
ตัวเองเนี่ยเดี๋ยวลูกเปล่าพี่นายเนี่ยลูกใส่เท้ากับยูเดียตัวมีอะไรเด้เนี่ยง้าไม่ชอบละเอ็มเอโอฮะเจ้าเปล่าเนี่ยเมียเล่าเสน่ห์สุดๆใส่จีบีกูมามองกูมีอะไรเด้กูมามองที่แหล่งตัวเลยง้าใส่เท้ามาตัวนี้เราเนี่ยตีนี่ลูกละไอ้ลูกเล่นเส้นจามีเนี่ยง้าสีวายตัวมาไอ้น้ามันชิบูป้ามาเปล่าเนี่ยมาเปล่าเจ้าเดียเปล่าชาลัยเด็กฮอกเองก็จะที่มันเองกูมามองเอ็มเอโอกูจีบีอ่ะแหล่งตัวเลยอันนี้อันอ่อนตัวเลย เอ็มเอโอฮะกูมามองเชื่อกันในเพื่อความเปลี่ยนกูเว้นทุ่มเชื่อกูตายยังไงกูเว้นทุ่มยันเล่าหนี้กูใส่จีบีฮอกเองตะคุฮอลายเปลี่ยนเลยไม่มาปุยเลยกังกูเว้นทุ่มเนาะเป็นลูกพี่ต่อไม่มาตีบูกูมามองอภูรอแอนออเซียร์กูตะคุบีตะคุด้วยนี่ฮะตัวแอนออเจนไทยแลนด์จีนกูจะพยายามแข่งสารนี่ยัยบ้าจังเลยสุรอกูเว้นทุ่มมามียาจีเปลี่ยนแล้วแต่ไม่ยังไงสวยอวบเดียวสิเลยที่นี่มาที่เอ็มเอโอฮะตะคุเชื่อตัวเอ๋ อากูอันนี้ไม่มาปาเปที่จังกูมาตีนายบุรุษด้วยมีเดียตัวจังมั้งเอเมโอการอแต่อูเจสี่เอ็มยันนารีกูไล่จีบีปีนยาปีนี้ฮอกเกนมีกูจะเอาวิดีโอเปลี่ยนนี้นิ่งก็ลังก็ซาตมาเจ้าวัดนาโอนิ่งก็อี้ยาตมาตักตักเตี้ยทีตักนิ่งก็มุสุมาอามีกูเลิกจีนี้น้าลูกเอกูฮอร์เอเมโอเอฮอกเองก็แม่แม่สุราการอไอ้ที่มากูมามาตีบูพาพี่ลูเลสุรอตุรุกากูเว้นทุ่ยจะไปรีพี่บีกูมามองเนี่ยกูมาส่งบุราจังมั้ง ทวีเม่เอ็มเอโอเอฮอกเกนี่อาลอแอนออยาลาอองแมงแกนที่ใจเอจางนางมากูเว้นทุ่มเปียบยาเกลี่เจ้าวัดนาโอสุดูกาเลยเอ็มแมนจะเกจะได้วัดนาไอเชนที่ตัวเพื่อใจชวนนี้เจ้าเสด็จมาเกะเอ็นเนเนเจียที่ลายเปียบจะได้แต่เดจางยามาบีเรกะจะได้วัดนาโอจิริฮะแต่มีบีแต่มีพยองเสียเปียบจะได้เวจะวันเจมาใจเพนี่เพย์เพย์มิวมาจะเวชีเอจางจะตามาทันสิ่งกูไม่ชอบอย่างเพย์สาปุเลชี ไอ้ตัวแทงกูเลยเพย์สาวชาวลีชิจังตีอะไรเอเจตมาลูฮอกเองทุกแห่งยาตัวมานี่มันตีย่ามันตีเต่าเด็กมือมันเล่นกูเป็นเอเจตมาอยู่เพียจังเนี่ยจะยังมาเลยเอ็มแมนจะเกมมือซูมามีเกณฑ์จีกูเราจุนี่เดือดรอดเลยเพียจังตีแกยัยเอ็มเอโอเย่เป็นยานเอกคอยได้ละแต่ใส่นาลาเราไม่ตีบูง่ายเอาตีตีฮอกเองทุกปีมาเป็นแต่ดูตาโซเลนอูเอ็มเอโอเย่เองกูชาวไรแกแต่ดูตาจีมีเดียวจะนี่ละกูเอ็มมีองค์กาตีนี่ มีอะไรเนี่ยดูแต่สิ่งยังไงอ๋อโซเลนอู้เวลาลาเจมาชวนลูจิกาเปลี่ยนอะไรดีโซเลนอู้เลยลูนั่นยังจะเป็นสมาร์คุยอะไรดีเอเมโอกาตัวฮอกเองทุยามเมสัตมามยาพิเตเป็นปาปาเนกเลจิลี่ยมยันนาโกซิซิจินีเอปีรอปาฮอกเองมาไม่เปลี่ยนเอาสนุพิเตตัวตาโซเลนอู้ยมยันนาโกซูซูเซซี่จีตัวกูเลยปาฮอกเองมาไม่ทบูปีอันนี้กูมามองดูอารมณ์กูแต่ยังกูมาเปลี่ยนทางใครนี้ นี่เว้ยน้าเดนี่มันกูมีเปลี่ยนยามเองชอบที่สาวเล็กกูเอ็กเกอร์เด็ดเท่านี่กูจะท้าจีกูชาวเองชีเรียบเปียชาไลแกเปลี่ยนจ้าหรอเอเมโอกากูมามองเลยเท่กูจะเล่นมาเล่าตาชีแต่ดูเลยลีตะคุเปบีเปียเลยเอเมโอไอ้ลูกเราไม่เล่าไหนลีไปใส่เรือตัวประตูสระเปียเปียออกมาปอชาลูจีก้าเว้ยเปียเลยงามาเปียบูน้าจ่าหนูตีเลยไหมเปลี่ยนจ้าเปลี่ยนจ้ามาเข้าบูเอเมโอเย่เว้ยคู่เรียดแกมาปอยชาติกาจะมาสู้รึวะ สวยมันนี่เนี่ยท่านน้องก็มาเข้าบูมาจากเงินตัวตีหลายเลยไหมจ้าเบ้ตัวก็เปลี่ยนหัวไหล่ดอกกูมามองแหวนตาตัวเองเอ็มยองกูเป็นเราก็รออย่างเลยกูมามองชวนลูจิกูมีอะไรเด้ในท่านน้องก็รออะไรบ้างกูมามองกาท่านนี้นี่ยังทบีบีท่านยังก็ทลายเด้อารมณ์แบบยาจีจูดีมาเลยจะนอนรูปยังไงบ้างไหมชวนอะไรไปเล่นโน้ตเสียบีทุสันเนี่ยเอ็มยองเอ็งกันในทรัคเกอร์ ชวนลูจีตัวเด็กมีหัวเวียนเมียพากินพิจตุเน่ตัวเด็กตาโซเลนอุลูกาก้าเหยียดไทยนิยาที่ไล่ปูใจตัวลูอาลองก้าวไปชาวดานเอ
กูมามองก้าเส้นหนูบีแค่เมียนเมียนไปมองหน้าเก๋เฮ้ยเด็กไอ้กูจีนี่ก้าตัวเวงหาดิ้งเว็บยังไม่ยาเลยไอ้ชีไม่จีบูเวรีกูคุยเลยแล้วแต่เดียกันมาพอเท่านั้นเองเป็นแต่นามไม่ชีบูดีว่าก้ามีเมียนทนายบูเมียนจงทนายบูตาที่ก้าพี่นี่ไปเลยไปดูเลสานี่บีขนาดน่าใจยังองค์ดอนเลี้ยงเว็บกูเช่าด่านี่กูมามองก้ากูเว้นทุ่งบูเปล่าเลยเด็ก ลาลงกาตุลุทมีสาเกตสายชิมาเบก้ากูเฉลยเดย์สายยันตัวเองขนาดน่าจะไม่เหี้ยอารมณ์สิงเกจ้ากูเว้นทงกาการเอาแข่งกาตุลุรีกูอบอยู่เลยปีอันนี้กูมามองเนี่ยดูสายนี้กูหุ่นเก๋การเอาแข่งกาลุรีเลยเชื่อใจน่าเสียมวยลาลาจ้าสวัสดีกูนักกูกูเสบียวจะไว้เนี่ยพียงซีซีนี้สาจะเต้าเสียริมาลายใจเอเชงกาน่าเสียดายจอนี้บีองดอนแรงกว่ามารอเลี้ยเสียมียังดีเนี่ยเทนเทนยี่นี้เจ้สาเต้าใส่เดสังกาพูนี่เด คิดได้แต่ก็นี่ยังมามีมือจะจัดเรียนเปลี่ยนเองกูมามองดูหุ่นในสายนี้มารอลูชินี่เองตัวรู้อภัยไปชีเดนี่องค์กูเวทองขมย่ากังลีเดียวจันที่เดียมาเข้าละกูมามองลูยี่จีบีตัวรู้ดีอยากเปลี่ยนเลยเดเข้าตาเบ่มามองจินจันที่เดกะลาลีกับมาไอเบียนลามติวแต่กูกูสายตัวหนูเบาองค์กูเวทองก็ตัวเดียวกูขันเลยเดขนาดจะมาเบ่ตัวคนเดียวเปลี่ยนเลยกะลาลีบ้าพี่นี่เลยมติวเสีย เขาลุเลียมียาวูโมเบงูนี่เลยฮะที่กองยกเดียดีพับพี่ตัวเราก็วินทอตู้จะไปด้วยเสบูตาบงใช่ไหมวันนี้กันนี่ชัดเจนทับีสั่งชิมยาสั่งทุ่มมาเฮ็ดทายก้าสีกูตัวเลยก็มามองก้ารอตู้รู้ป่าตาพี่นี่ทายกูเขายุ่งไม่ใส่ไหนบุ้งเสวยดูลาจ่าพี่เลยก็พี่เนี่ยมึงกูไปกำมาพอไปซาตังนี่มีเลยตู้ซาตังพี่รู้เตชูซารีผู้เรียกเสวยทองนี่เจม่ากูวินทอเปลี่ยนยาวไหลก็เลยทายมามาแทนดีเวตู้ชิมาเช่นนี้ ก็พี่เราอีกองเราบีมีเงินตัดดอกกูเว้นทองกูมองมองก็กูเว้นทุกคนมองมาจีบเปล่าเลยเด้กูมองมองกูเว้นทุกคนแต่งก็อัตมาบ่าวชอบกับแก่พี่นี่เลยพวกแม่เขาเด็กเขาแต่งจ้ากูมองมองกูเว้นทุกคนมองจีไรเด้อาจารย์ก็พวกแม่เขาเด็กเขาแต่งจ้ากูมองมองกูเว้นทุกคนมองจีไรเด้อาจารย์ก็พวกแม่เขาเด็กเขาแต่งจ้ากูมองมองกูเว้นทุกคนมองจีไรเด้อาจารย์ก็พวกแม่เขาเด็กเขาแต่งจ้ากูมองมองกูเว้นทุกคนมองจีไรเด้อาจารย์ก็พวกแม่เขาเด็กเขาแต่งจ้ากู
jari. Pa biar ali pihak ku wento, pa udah main ali. Ku mama dah ada om bilai deh. Tapi me ku wento ngah pama biar mbiar bu. Lihat mama kain hari esha dekuk gua, sebab aku tenai deh. Heh, ku mama yau jenri ba, agak lo an ada deh pihak tua jari. Ku wento sebab aku tenai deh esha ga, mudi tuh hari atau dekuk. Xiang suaya, ku mama biar song tua kering wito ba. Ha, kamu apa kat dia lah ali ku wento. Ibya, tiga saat we, jenuh kau betang memari. Kamyang wili ku yudhara, jenuh tebe kelali memau sema. Wili ku yuri apa ama thude tapi, tuga apokan itu nara. Wili ku menegreka yubio, apa ama kuatara ale. Wili yubi greka, tu malaba sebe luanmu nira. Ku yumi le adwe, nangna le mesabu. Wili piambi bole, nanti si laudang semu kumiu. Nanti saul lomale, ting wene bawe me, paling mesrabe tuido senzan lagi ale. Tapi me, orang yang kahani cema, tu si duit emu pelarai. Macam suwa takang lulu, tayar tu si lulu akang si takang ko, nasi lema mieni aye de. Ali akang si ka, tu ko emu emu caw lani de. Yudhara pesan ni ko pian bebo le, cema ni de. Pian ma beye, ni teh ko pecah me dulu, cincang ni aye de. Nau so, tu beluma macam me jenai nolu. Mui de ko tau bebi lo, wen kaya aye pia. Taka tu tau bebi mui de ba. Jono tebe ko sa, jono ka be, anu nyu tang me mari ko mamang. Ku wintun pelaku, ku mama yau jenui ba, besar hangtane na tangli jayari. Ku wintun sekarang songji ma, ku mama tu lagi naik ku cilai de. Nasir naik, lese ngamini tetepi nabi. Nasir ngamini jaye, nasir naik ku syame. Ali acengkani tersekan nonane, niti dani ku kupiang yau si tua ma pide. Ku mama ajan an omie, tu ye nare maro. Nengui, nado ni magu mi piayame. Arilu, tujuan ni ame oye, adan titi susu lego, cakap cakap jalan cayang demi barai. Lamyolin ni nyata nyama, kita kena dah jongsong ke yari ame une petapi, kumama, bahagumah diri jam jauhai mau. Di tujuan ni ame oha, awalan pinade dia pihjin pihme, tamam hole, adalan layde, adal kawin dule pihjin pihai mai. Belu web pihpi, terus tujuan si ko, tuh itu ame ne hoki ni hobiyo pinya jaga. Nada ni magumi, jauh sini dia mulai piayang mesra hokai dah. Titi caca piayang, senang naik tu ame ukuro. Tujuan ame opie, kau mama lekang yang di tempat lain mi barai.
ရှိကြလေးချန်နယ်ကပရိသတ်များရှင်အခုတင်ဆက်ပေးခဲ့တဲ့စာရေးဆရာမောင်မိုင်းညွတ်ချောင်းဦးရေးသားထားတဲ့ထူးဆန်းသောအမေအိုဆိုတဲ့ဝိတုတ္တဇလန်လေးကတော့ဒီမှာနေပြပါပြီ။အစအဆုံးနားဆင်ပေးခဲ့တဲ့ပရိသတ်များအားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်။